원래 기억했다 까먹었다 하면서 공부하는 거예요. GA15. 몇개 자신 있나요? 8개 중에서? 몇 개? 8개 중에? 4개? 50점? 목표가 50점이에요, 말하긴데? 6개? 오케이. 자, 안부 묻습니다. 오늘 어떻게 지내니? How are you today? 오케이, 뭐라고요? How are you today? How are you today? 하면 안부 묻는 거죠. How are you today? 오케이, 그랬더니 Good, pretty. good, pretty. Pretty good. 뭐라고요? Pretty good. Pretty good. Pretty랑 pretty 똑같아요? 그래요? Too bad go랑 go too bad 같아요. Pretty good. good. 꽤잘 지낸다. 안부 물었더니 잘 지낸대요. What are you doing? 뭐라고요? What are you doing? 뭐 하고 있니? What are you doing? 오케이, 뭐 하고 있는지 물었더니 I'm the internet. 나는 인터넷이다. I'm the. I'm the internet. 나는 인터넷이다. 뭐지? I'm the internet. 나는 인터넷이다. 검색하다라는 거 단어 할때 봤을 텐데요. 여기 잘안 나요? I'm searching. I'm searching. I'm searching for the internet. The internet. I'm searching the internet. 뭐라고요? I'm searching the internet. I'm searching the internet. 오케이. 그랬더니 뭐 찾고 있는데? What are you looking for? What are you looking for? Okay. What are you looking for? What are you looking for? 그랬더니 나는 웹사이트 찾고 있는 중인데 찾고 있는 중이 이유가 애완동물 구입하고 싶어서. I am searching. 보강 왔구나. 거기 잠깐만. 나는 웹사이트를 찾고 있는 I'm looking for. 뭐라고? I'm looking for. I'm looking for. The website. Okay. The website 그러던가요? A website. 뭐라고? A website. Okay. Okay. 다시 나는 웹사이트 찾고 있어. I'm looking for a website. Okay, 그래서 찾고 있는 이유가 I want. I want. Buy a pet. Buy a pet. Buy a pet은 그냥 애완동물 구입하다잖아, 그치? Buy a pet. 구입하다를 구입하는 것으로 바꿔줘야죠. 구입하다를 원해요. 어? buy는 그래, 구입하다, 사다. To buy a pet. To buy a pet. 뭐라고? To buy a pet. Okay. buy a pet은 무슨 뜻이라고? 애완동물을 사 구입하다. To buy a pet은 애완동물을 구입하는 것. Okay, 그래서 여기 처음부터 나는 웹사이트를 찾고 있는 중인데 애완동물을 구입하고 싶어. I am looking for. I'm looking for.
A website. I want to buy a pet. A pet. Okay. 그랬더니. That sounds interesting. That sounds interesting. Okay. Okay. Do you want to search? Do you want to search? 뭐라고? Do you want to search? Together? Do you want to search together? Okay. 그래서 좀 더 이제 fluent하게 할 수 있어요. 이제. How are you today? How are you today? 그랬더니 Pretty good. 그렇지. Pretty good. What are you doing? What are you doing? What are you doing? 그랬더니 Searching. I'm searching. I'm searching the internet. 뭐라고? I'm searching the internet. 뭐 찾고 있니? What are you looking for? What are you looking for? 그랬더니 I am looking for. I'm looking for a website. I want to buy a pet. To buy a pet. 그랬더니 That sounds interesting. Do you want to search? Do you want to search? Do you want to search together? 뭐라고요? Do you want to search together? 그러면 이제 진현 선생님이 설명하는 거 별로 안 좋아하니까 선생님 물어볼게. 됐습니까? How are you today가 무슨 뜻이에요? 네? How are you today가 무슨 뜻이에요? 오늘 뭐 하니라 뜻이었어요? 아니. 오케이. 첫 번째 질문에 틀렸네요. 그러면 네. 선생님이 설명하는 걸 잘 들어. 오늘 나는 뭐 하니? 오케이. How are you today는 너는 오늘 어떻게 지내니? 어떤 상태니? 라고 묻는 거예요. 오케이. 상대방이 어떻게 지내는지 물어볼 때 뭐라 그런다고요? How are you today? 그럼 How are you today가 그런 뜻이면 How가 무슨 뜻이길래 그렇죠? 어떻게? 어떻게, 어떤 이런 뜻이죠. How은 어떻게, 뭐 어찌 또는 어떤 이런 뜻이에요. 어디 있어? 오, 선생님이 이제 설명하려고 그랬는데 오, How에 대한 대답은 어떤 시나 어찌 시로 자신의 상태가 어떤 상태다 또는 어떻게 지내고 있다 라고 얘기할 수 있기 때문에 How에 대한 대답은 어떤 시나 어찌 시예요. 그럼 Pretty good은 뭔 뜻이에요? 네? Pretty good은 뭔 뜻이었어요? 꽤 좋은 또 꽤 잘 지낸다 이 말이죠. 여기에는 앞에는 뭐가 생략됐을까요? 하고 생각했습니까? 어떻게는 Pretty good입니까? What? 아, 무엇 Pretty good입니까? 무엇 꽤 잘 지내는 겁니까? 오케이. 여기에 앞에서 뭐라고 물었어? How are you? 라고 물었지. 그치? 그랬더니 여기 뭐라 그래? Pretty good. 이랬지. 그럼 여기는 당연히 뭐가 생겼겠냐? I am pretty good. 난 꽤 굿한 상태다. Are you? 라고 물었죠. Are you? How are you? I am pretty good. 나 꽤 잘 지낸다. 됐습니까? 오케이. 그 다음에 What are you doing? 무슨 뜻이었어요? 너는 무엇을 하니?
무엇을 하고 있는 중이니? 뭐 하고 있는 중이야? 묻는 거죠? 그렇죠? 그러면 두가 무슨 뜻이에요? 하다. 하다. 그러면 두가 이렇게 doing으로 모습이 바뀌면 어떤 일이 일어나요? 하는 중이에요. 하는 중이에요. 오케이. 자, 그러면 두일 때는 무슨 시였어? 오, 아다시. 그럼 하는 중인으로 바뀌면 무슨 시야? 오, 이거 똑똑한데. 하는 것이면. 이건 이름시가 된 거예요. 것이니까. 오케이, 여기서는 그러면 이 doing은 하는 중인이야, 하는 것이야? 그렇죠. 하는 중인. 무슨 시 된 거예요? 어떤 시죠. 그렇죠? 그럼 어떤 시 앞에 뭐 있으면? 그렇지. 여기 있네요. 어. How are you today? 네. 그래서 여기에 어떤 시? Good. Good. 어떤? Good. 그렇지. How do you are가 비동사지. 그러니까 여기에 뭐가 생겼다고 그랬을까? I am. 나는 어떤 시 앞에 뭐 있으면 비동사 있으면 이렇게 합치면 좋다가 된 거지. 좋다. Pretty의 뜻이 뭐니까? 꽤란 뜻이니까 꽤 좋다. 난 꽤 괜찮아. I'm pretty good. Okay. 그래서 are you doing 뭐 하고 있는 중이니 그랬더니 뭐라고 대답해요? What are you doing? 그랬더니 얘가 뭐라고 대답하고 있어? I'm searching the internet. 그러지. 그러면 searching은 뭐로부터 왔어? searching이란 단어는 search이라는 단어는 뭐로부터 만들어진 거야? search로부터 만들어진 거겠지? searching이란 단어가 search로부터 왔겠지. doing이 do로부터 왔으니까. 어? 무슨 설명할지 알겠죠? 그럼 search의 뜻이 뭐겠어요? 검색하다. 뜻이 검색하다, 찾아보다. 그럼 무슨 시예요? 하다시. 어이구, 똑똑하네. 하다시. 그럼 하다시에 뭘 붙일 수 있어? ing. ing 붙일 수 있죠. 그러면 이거 ing 붙여서 무슨 뜻으로 바뀌었어? 검색하는 중인 또는? 여기서는 무슨 뜻일까? 둘 중에. 나는 검색하는 것이다. 나는 검색하는 중이다. 그럼 검색하는 중인이라는 뜻으로 바뀌었겠지, 그치? 그치. 그럼 검색하는 중인이라는 뜻이면 무슨 시로 바뀐 거야, 하다시가? 어떤 시? 그치, 어떤 시 앞에 뭐 있어요? I'm 비동사 있죠. 그럼 합치니까 검색하는 중이다. 어떠니 어떻다 되네요. 그렇죠? 비동사를 어떨 때 쓰고 어떨 때 안 쓰는지를 내가 얘기해 주고 싶은 거예요. 알겠습니까? 나는 어떤 시 앞에는 무조건 그런 게 아니고요. 어떤을 어떻다. 행복한을 행복하다. 화난이 뭐야? 화난. 화난. 영어로 화가 난. Angry. Angry. 그럼 화난다. 그럼 나는 화난다는 I angry야. I am angry야. I am angry. 그렇지. I angry가 아니라 I am angry 해야 되는 거지. 오케이. 그다음에 What are you looking for는 뭔 뜻이었어? What are you looking for? 너는 찾고 있니? 넌 무엇을 찾고 있니? 무엇을 찾고 있니? 그러면 looking for는 뭐로부터 왔어? Look for. Look for의 뜻은 뭐야? 찾다. 찾다. 또 무슨 시? 하다시에 뭐 붙였어? 그러니까 찾는 중인 됐고 무엇을 찾는 중이니? Are you가 묻는 느낌 들어? You are가 묻는 느낌 들어? 그래서 여기는 뭐, 뭐 찾고 있는 중이야. 여기에 나는 찾고 있는 중이다 라고 있지. 그치? 그 다음에 나는 원한다 이러고 있죠. I want. 자, 바이오팻은 뭔 뜻이었어? 애완동물을 사다 라는 무슨 시 덩어리야? 하다 시 덩어리죠? 그쵸? 이 앞에다가 2를 붙이니까 무슨 일이 일어났어? 선생님 무슨 일이 일어났어요?
애완동물을 사다란 뜻이지, 그치? 어, buy a pet은. 그쵸? 내 앞에다가 to를 붙이니까 무슨 일이 일어났어? 찾는 것. 그치, 찾는 것 됐지. 그럼 이래다 듣고 싶으면 뭐라고 묻느냐? 애완동물 사는 것 됐으니까 뭐라고 묻으면 되냐? What? What do you want? What are you want? 가 아니고 왜 what do you want? 일까? 원트가 무슨 뜻이야? 원트가 무슨 뜻이야? 원하다. 무슨 시야? 하다 시. 하다 시 안에 뭐 들어있다 그랬어? 두. 두. 그러니까 묻는 말 만들 때는 두가 이렇게 앞으로 나오는 거야. 아가 나오고 비 동사가 쓰이는 게 아니고요. What are you want? 아니 What do you want? Do you want? 아니야. 오케이. 그 다음에 여기 S는 왜 붙어 있어? 응? 사운드 끝에 여기 S 왜 붙어 있어? 사운드가 소리 내다. 어. 소리 내는 주어. 소리 내는 거? 소리 내는. 너가 분명히 단어에서 사운드의 뜻을 봤을 거야. 사운드의 뜻이 뭐디? 소리 내다. 소리 내다든가 했거든. 소리 내. 소리 내다라고 나 있던가요? 어떠어떠하게 들린다 이렇게 안 쓰이던가요? 어떠어떠하게 얘는 소리란 뜻도 있지만 뭐뭐하게 들린다란 뜻도 있고 여기선 둘 중에 무슨 뜻으로 쓰였어요? 들린다. 그러면 이 뜻이면 무슨 시야? 하다시죠. 그럼 여기에 S 왜 붙어 있어? 모든 하다시 속에 뭐가 들어있는데? 두가 들어있는데 주어라는 말 이제 배웠지. 주어가 뭔데요? I go 하면 이건 무슨 뜻이야? 나는 가다. 오케이. 이게 간단한 뜻인데 누가 가는지 얘기하고 있지. 이런 거 보고 주어라 그러고 이제 6학년 때 배울 거야. 그러니까 하다시의 주인을 보고 주어라 그래요. 알겠습니까? 자 여기에 that은 하나야 여럿이야? 하나. 하나지. 그럼 안만 길어봤자 뭐로 바꿔 쓸 수 있어? 아야 day야? 그래야 모든 하다시 속에 원래 뭐가 들어있어야 되는데? 두가 들어있어야 되는데 he나 she나 it이 뭐뭐 한다란 얘기를 할 때는 뒤에 무슨 시가 될 때는 하다시가 올 때는 두가 아니고 두가 아니고 뭐가 숨어있다? 더즈가 숨어있다 했지. 더즈가. 그래서 그 더즈 끝에 있는 S가 이렇게 삐져나와서 사운드가 아니고 사운즈라고 써야 된다고. 그래서 S 아니고 S. 그렇죠. S가 아니고 ES. 나는 아까 전에 나는 간다 I go지. 근데 그녀는 간다 하고 싶으면 어떻게 돼야 돼요? She is going. She goes 해야 된다고. She is going은 다른 얘기를 할 때 쓰는 거야. 그녀는 가고 있는 중이다 라는 얘기 할 때 쓰는 거고. 간다, 간다, 나는 간다, 그녀는 간다. 그냥 뭐뭐 하는 중 말고 뭐뭐 한다라는 얘기를 할 때는 그냥 하다, ing 안 붙이고 하다시를 쓰면 되는데, he나 she나 뭘 한다, he나 she나 it이 뭘 한다고 할 때는 하다시에 does가 들어가기 때문에 하다시 끝에 s나 es를 써야 되는 거예요. 오케이. 여기 do you want가 뭔 뜻이야? Do you want가 뭔 뜻이야? What do you want야? 아니요. Do you want가 뭔 뜻이야? 어떤 거? What do you want입니까? Do you want는 뭐야? You want. 'You want'가 뭔 뜻이에요? 너는 원한다. 그렇죠. 너는 원한다잖아. 어? 그러면 'Do you want'는 뭐겠어? 나는 원하니? 그래. 됐습니까? 그러면 왜 'Are you want'가 아니고 왜 'Do you want'야? 어, 아니, 원하는.
왜 are you want가 아니고 왜 do you want야? 똑같은 설명 또 할게. want의 뜻이 뭐야? want의 뜻이 원한다. 무슨 시야? 안에 뭐 들어있어? 아, 저. 그래서 왜 are you want가 아니고 왜 do you want인지 알겠어요? 너는 좋아한다는 뭐예요? 너는 좋아한다는 뭐예요? 좋아하다가 뭐예요? 좋아하다 몰라요? 네. 좋아하다가 뭐예요? 좋아하다가 like. like래요. 선생님, 아까 전에 마침표 안 찍은 거. like가 좋아하다. 마침표 안 찍은 거 같아요. 다시 주세요. 그럼 너는 좋아한다는 뭐겠어? 너는 좋아하니는? Are you like 야? Do you like 야? 너는 행복하다는 뭐야? You happy. Happy의 뜻이 뭐야? 여기요. 행복하니야, 행복하다야. 행복하. 무슨 시야? 그럼 너는 행복하다는 뭐겠어? Do you happy? Do you are happy지. You are happy. 응? You happy가 아니고 you are happy잖아. 어? 어떤을 어떻다 만들어주는 게 뭐라 그랬어, 네가 계속? be 동사라고 했죠. do라고 했습니까? 예, 진정 설명하면 막 귀찮아 하잖아. 그래서 선생님 계속 물어보고 있는데, 뭐, 다 틀려. 다 알아서 귀찮아 하는 거 아니었어? 어? 아니야? 그럼 잘 들어, 선생님 설명할 때. 너는 배고프다는 뭐야? 배고프다요? 응. You hungry. hungry 뜻이 뭐야? 배고프. 무슨 시야? 어떤 시? 그럼 너는 배 다시 물어볼게. 너는 배고프다는 뭐야? You 당연히 비동사가 들어가야지 배고프다가 될 거 아니야. you니까 you랑 같이 쓰는 비동사는 뭐야? are. 그래서 you are hungry라고. 너는 배고프니는 뭐야? Are you hungry? 네가 왜 대답해? 너는 배고프다가 뭐야? 너는 배고프니라고 안 그랬어. 너는 배고프다가 뭐예요? You are hungry. You are hungry. 너는 배고프니는 뭐야? Are you hungry? 너는 간다는 뭐야? go의 뜻이 뭐야? Are you go? 그렇지. go의 뜻이 뭐야? 대답은 해야지. 아니, 가다. 하다 쓸 때 비동사가 필요하겠어? 너는 간다는 뭐야? you go. 너는 가니? 하고 싶으면. Are you go? 오케이. 다시. go가 무슨 뜻이야? 맞다. 무슨 시야? 뭐 들어있어? 그러면 다시 너는 간다. You go. You go. 넌 가니? Do you go? 라고. 알겠습니까? 그래서 are you want가 아니고 do you want라고. 그 다음에 여기에 to. Do you want to search together 할 때 to가 붙어있는데 이 to는 왜 붙어있어요? 오케이, okay, search의 뜻이 뭐야? 오마이갓. search의 뜻이 뭐예요? 검색하다. 검색 무슨 시야? 하다시. 하다시 앞에 투, 뭐를 붙이면? 투. 붙이면 뭐뭐 하다라는 말이 뭐로 바뀔 수 있다? 오마이갓. 그래서 너는 검색하다를 원하니야? 검색하는 것을 원하니야? 검색하는 그래서 투가 있어야 된다고. 자, 너 이제 6학년이지? 내가 방금 문법이라는 걸 가르쳤어. 영어 문법. 네, 지금 설명한 게 문법이에요. 뭐 보통 선생님이 단순히, 복순히, 뭐 투부정사니, 뭐 현재 분사니, 동명사니 이런 어려운 말씀을 쓰시는데 나는 그런 말 하나도 안 하고 문법 가르쳐줬어. 알겠습니까? 지금 말하는 거 잘 기억해놔야 돼. 알겠습니까? 오케이. 물론 진효가 또 까먹을 건 나 선생님 알고 있어요. 왜냐하면 오늘 많은 걸 가르쳐줬기 때문에. 똑같은 얘기 또 할 거야. 마찬가지 너한테 물어볼 거야.
대답해주면 돼. 선생님 똑같은 얘기를 다섯 번 할 거야. 알겠습니까? 오케이. 시험 잘 치시고요.